ดียวไม่เหรอสักคนเดียวไม่เหรอโอ้การ์ดอมการ์บิงลองไลฟ์เคลังรับตุนด้วยพี่นี่ตุ้มการ์บิงลองไลฟ์เป็นเคมีรามันบอลลังนี่เป็นนิลิบิกรมเจ้าหน้าที่มันนิลตุ้มกังที่ลังสุกิจวิเคลังอาทิมลงสุดโลกแล้วบางส่วนก็ปาร์ตลงสุดโลกแล้วบางส่วนกังที่ลังสุอันนี้การว่างสมรักษีเป็นเอกสังการะพาร์มานอนมังเงินเครื่องนั่งเลี้ยลุพลุเตเดซ ember พลุเตคริสต์มาสนั่งเลี้ยลุคริสต์มาสพลุเต 31 December นั่งเลี้ยลุพลุเตแค่ 1 January นั่งเลี้ยลุพลุเตนิงกังมีจะนั่งเลี้ยลุพลุเตกิจวิเคลังอาทิมรีสุเอจังอาทิมLa dea ke ani bang da bang ke bang ke mi milo sitame la December chi klolo plote da da bang ke bang dilunga dilung la pen la adima klong penangan keter ki era son dolo atema ningkane sekalang itu forest department pen same asai bang chi klem bomlo same la ke pamara asai bang ke jasemet no November chi klo pen sialang itu ceng polo la nili phila ni mali tumke alang itu ke kang hilang so la da rong berong thang ni mali tumlo.Alang itu ke, alang itu eh, belum perlu dek kangki langsung ke, keter ke apa? Katanya alang itu si, lapusan, lima itu lapusan alang itu cingrum po, orang-orang berong tang lima itu si alang itu lapusan si, kayak kita jepang tiada siding, polos, sampai nona ciklo bangke alang itu, lada alang itu orang berong tang ratus kurpak si, forest department atau patir pipon si, alang itu lapusan si.อาเฮมเป็นคู่นุปักเสียบันฟอลผู้ส่งเสียงลังวิตุนกับปังคิร์ละนนท์มาเกอิงนำหอยส้นโลเคเตอร์คีแอร์ดูโลนนท์มาเกอคาลาร์คีวิตเป็นเชิงโลกลังวิตุนนนท์นนท์ลายหุยสิทิงเบนสิทามีนนท์คาลาร์ดัมจายนุลาสิลายหุยสิทามีลังวิตุนคาลาร์คีวิตเป็นเชิงโลกเก็บมาราไซสิทามีนนท์เด้งฟอนฟูลาสิลาดักฟอเรสต์ดีพาร์เมนต์ดูผู้ว่าอีกท่านพิสาหูลาสิลาฟอเรสต์ดีพาร์เมนต์ดูนนท์มาเกอหนNon mang eh tempoh esolo, kami la balap polo pula depan lasso alangnya la dah ansi bangju di di, lalu pasir orang pisah itu alang lipen le cingkira, orang pisah itu betul pasir nang lila, kita pangkira saya, nang tempat itu polo polis department pen. Nah polis department pen kila, ni cuma November no tarik pen sih, bermula kinian bang punho tarikan lah, nasi krembon tambo bang bom pen kinian kinian tuat takam.Kepanasan yang lebih bom lebih bom. Mungkin kan esok langsung ke pangkira saya atir patir pipon pulut eh ni kuan nangji. Labang cepu jangan lekai le kan. Cepu jangan lekai ni. Kepanasan kepang rumah penlapan saya ni kiri cengki aru ke cengki ni lah. Nah hai kalar kiri cengki. Kalar kiri kan mana angkang bang kiri umat. Angkang bang kiri. Lalu.Nanti lah, dalam data review mungkin penangan amitu cilong pon tu, kita penengah sih cuning pen, cuning bank pon tu nanti kadu bikin long pon. Ningkan sih kelong. Ningkan sih kelong mana alam mungkin lah, kan Honda amitu sih ni bom. Oh, kalau kan alam kita mungkin ini komset. Komset. Kang pen kedua peng komset. Peneng bank komset. Komset kedam sama. Oh, kedam. Ini kawan sih dulu.Ini akang seng dulu ke kepan ni kene. Lakep, nihkan segmen. Oh, labang keng ke council tu dampu, forest atau tunda long tu dampu, komiti tu long tu dampu. Ah, dampu. Langsung si angin. 46 sih lapun si tetak pun. Tangte hala dak labang selesai ke klaim mom long tu kali dampu ni lah. Terus dulu. Oh, thank you orang ki jasmet ki ikan ali.Ini tuh macam tengah long mana lah, lo supporting pen RV nang jang po, lapen environment hantam nepo, global warming hantam nepo, lapen ini tuh mandiri sengsang apil di bangke ini tuh celong po. Lapi lah nili labang sorong pakai, karena itu malah lo labang sorong bangke April pula orang di, Christmas sorong sudah pupu, labang sorong Christmas sorong ke lagi cuke, jadi biar kita mesti, laso nikan ini akan labang sorong itekang lo, nongke arang dah jo bang, forest department atau lapen ada kang hilang so komiti tuh bang celana dun silang api dun pen, non bang arang.Lasa orang kilo tu pada angin pang pada lang mepik. Lasa orang saksi labang jalan lah ke. Lata isi tu isi nak membom. Isi nak apa? Sebab ni labang ke ini tu kajian tourism department IM. Itu sih isi etikan lah. Labang sorong ke. Lasi lasa orang saksi puni bangke thinki ke aja next time ni deng pono tourism department pun. Nanti ni first time ni dah local committee tu pun cengok. First department atau first time sebab. Alang itu thinki ke saya mereka deng bom bom.
พี่นี่ระดับการคิดแรงสูงลงบ้างแค่จะต้องเป็นเพียงพี่ที่อาจจะเป็นทัวริซึมดีพาร์ตเมนต์เป็นตัวเองคนละและเป็นทัวริซึมดีพาร์ตเมนต์เป็นระบบสุขการคิดแรงสูงอีกคู่ฟ้ากันลงซึ่งเป็นฟ้าเป็นเจงล็อกและเป็นทีมที่ช่วยแรงทีมอันสุดที่ต้องมาคนรีโนเวชั่นเป็นเจงล็อกเป็นงานระบบสุขอาศัยเป็นคนละทัวริซึมดีพาร์ตเมนต์เอ็มที่ที่กับพิการคนละเป็นที่ที่ดีบางแค่บุษย์เมนเป็นดังล็อกลุงเซปูลุงเซปีตุนเป็นอะไรลุงเซลังซีที่ดีบางแค่ทารวีรองจากคอร์ร์และเป็นบุคุลารองเป็นเจงล็อกเป็นอีกเป็นงานเกี่ยวกับบุษย์ตัวสุดที่อะไรลุงอาจจะเป็นเจงคนละและเป็นที่นี่บางแค่การที่ลังซูเดเวลลอปเมนต์ตัวเล็กๆหินแต่ทำให้เกิดฟังก์ชันได้เองคนละล่าสุดแล้วก็จะอะไรบุษย์เมนแต่ก็สร้างให้ตั้งแต่อาทิตย์นี้เลยช่วงนั้นทั้งที่มันดูลุกละลุกละใช่แต่ไม่ใช่ตอนนี้อาทิตย์นี้การเดินงอประมาณสองชั่วโมงเยี่ยมมาเจ้าให้ยูเคสฮิสาอะลองจะเป็นทัพกันอะไรทีมรักกันทีมังโซโลอะลองเซฟคนแรกเซฟบัตเตอร์โฟนเซฟทีเซฟเซอร์วิสทีอาทิตย์เอ็นเซนทีมรักการเดียงน้องน้องน้ำก็จะทางตรงลุงเซโปลุงเซียเป็นเซนรักกันทีมังโซโลลังซิงอ่ะเอ็นเซียร์ลงที่อาจารย์เล็กที่ทำให้เด่นคนละแต่สิ่งนั้นเอ็นเซียร์ลงโอเคอาจารย์เล็กนั่งอยู่ตรงที่ทำให้นั่นคือมีเดียเช่นเดียวกันนั่นคือการเล่นตัวเช่นเดียวกันนะครับท่านผู้ชมลาเซนเดอร์การคิดแรงสู้มาแต่การเดินลงอัตโนมัติตัวจริงอัพเลสออนจะตั้งยังคงเดียท่านนนท์คิดงเย่มาแค่ให้ดีที่สุดนี่การพิมพ์ทับตัวนั่นเองอารมณ์อารมณ์คงมีดังที่ที่นี่ตัวนั้นคิดแต่อะไรนี่ตัวมาแค่ให้ลุงเซ่ตัวฟาดเฮรังที่ลาเซนลุงเซ่ตีรูปีนักรูปีอันนั้นมีตรงทางโซลวิดีโอปกติไม่คนยังเป็นครับตอนที่ลาสิตาเนี่ยได้ในเดือนก่อนเลยลาสิการที่ลังโซลงสิตาแน่นอนเย่มาแค่ให้อยากจะพลังเมื่อเดียผ่านตัววาร์คุณโอ้ยมาเดินนนท์คุณเดินปาร์คคุณโอ้ยมาเจอลาดักนนท์ดิจิติโดไอดีให้สิตาเนี่ยรีโนเวชั่นมาเจอริชาร์ดสิตาเนี่ยลังเรื่องที่เซ็นเดือนก่อนบ้างเลยลาสิมาเนี่ยครั้งกันบ้างมันเองบ้างแค่ลาดักที่ลังโซลงมาแค่ลังเนี่ยหอมสิตาเนี่ยการเดียงลงอารมณ์ตกอันโอเคดูอารับอาตุนจิตานิขปนลงเตะอัลลังลีอามันเตะมันมันเดอัลลังลีมุ่งยิ้มอันสุดเตะอาสามสัตว์กันลีการเดียงลงสัตว์กันลีโอลิมเบียสัตว์กันลีไอ้ตัวเด็กเกิลเลเวลันจิตานิเก็บไปที่ทางโซนที่ทางที่อัลลังลีจะมาทำคนเล็กที่เราจะทำมาให้เดินกันเลยทางที่อัลลังลีฟันตัดโดนจิตานิการเดียงลงอารับอันอับดวนตุนจิตานิอัลลังลีฟันตัวรุ่นนี้ลาเป็นแบกนอมาติคอนดิเดนซีลงเคลมาดังฟูดังฟีมันบาลที่จะมาต่อปาร์ตี้ลงตัวเดิมเด็กเล่นมาตั้งพวกกันที่สิ่งที่ได้มาแล้วลิขันนี่เองความเป็นตัวโลกเป็นมิลลี่นนท์ตัวจริงลงบทเชนนี่มีจังสิตาเนอาลังลิขันนี่เองความเป็นใจเจ้มาตาอาณามาเฮียร์จีเนฮังคีซีมิลอันสุดเสียลังลิลิขันเคดามทีมเยี่ยมฟังที่นี่เองความเป็นอาลังลิขันอาลังลิขันตัวรูปองค์